งาน ว้าว ตาดีแท้อ้าย นี่พี่น้องก่อนเนาะ พ้อปลวกแดง มาเก็บครับ ขุดแล้ว ขาไม่ยาว ขาไม่ยาว นี่เดี๋ยวพี่นะ ขาไม่ยาว นี่ดอก สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับ สำหรับคลิปนี้สิพาพ่อแม่พี่น้องเข้าป่าหาเลาะเบิ่งเห็ดเด้อครับ มาแม่แม่ วันนี้มาป่าบ้านป่าเสาคือเก่าครับพี่น้อง บ่ได้มามื้อสองมื้อเนาะ พาหมาไปหาหมอพี่น้อง หมอนัดหมา แม่สวัสดีครับ สวัสดีค่ะ สารัดบ้านนาสวัสดีครับ ปลวกดอกเดียว ปลวกดอกเดียว ไอ้ก้อนสวัสดีครับ ไปเก็บเลยพี่น้อง งานเขามานำทาง เห็นตั้งแต่เห็ดปลวก เห็ดปลวกดอกเดียว เห็ดปลวกกำลังออกบ่อ้าย มื้อนั้นมาเห็ดเพิ่นเริ่มวายเนาะ เห็ด ขาไม่ยาว เห็ดไข่เห็ดหยังเริ่มดอกเตียก ๆ มีแม่เกิด บานเดียวนะ อ่ะ มาเบิ่งนำกันครับ มื้อนี้จะหมานบ่เนาะ เอาก็เข้ามาพี่น้อง เข้ามากับพ่อโลดเนาะ เฮ็ดหยังล่ะอ้าย เห็ดขาวดิน เออ เก็บสะสมไปหาได้แกง พอแล้ว เห็ดกอแดง กอแดงครับ ปลวกเฝ้าอยู่ ปลวกกอ ค่อยๆเคี้ยว เป็นสีห่างๆอีหลีครับพี่น้อง แต่ว่าก็เห็นคนมาหลายอยู่เนาะอ้ายเนาะ เพราะว่ามาช่วงนั้นน่ะ เพิ่นเริ่มจะดอกอันบานแล้วก็นี่แล้วนะครับ บานเถาเบิดละ ก็เลยบ่ได้มาสองมื้อ พอดีว่าหมาเพิ่นกินอิหยังดอกพี่น้อง ไม้เสียบปากเนาะ อิหยังไม้เสียบลูกชิ้นนี่แหละ ก็เลยได้ไปเอาออกอยู่ แล้วก็ตัวหนึ่งก็นัดฉีดวัคซีนอีก นัดตรวจโรคอีก เรียนลบไปลบมาพี่น้อง ไปอันร้อยเอ็ดแหน่ ไปสุวรรณแหน่ นี่ยังไง อ๋อ เห็ดดิน เอ้า ไม่ได้แกงอยู่ดอก เห็ดดิน เห็ดดินขวัญใจผู้เฒ่า นี่ดอก เพราะว่าเพิ่นบ่คาเขี้ยว หาเลาะเบิ่งนำกันเรื่อยๆพี่น้อง ดอกบักบวบ ดอกบักบวบ ดอกบักบวบเพิ่นว่า ตัวใหญ่เนาะ โอ้ย เห็ดพุงหมู โอ้ พุงหมู โอ้ นี่แม่ตัวบักบวบ เห็ดพุงหมู เห็ดเผิ้งด่างแห หาเบิ่งอีกแม่ ดอกใหญ่สวยนะ แม่น หาเบิ่งมันจะออกเป็นหมู่ดอก ดอกบักบวบเพิ่นว่า หาเบิ่งหมู่มันก่อน เห็ดดิน เห็ดขาวดิน สองดอก ดอกหนึ่งเกิดอยู่ในเด้ นี่พี่อ้าย เห็ด เห็ด ดอกฟักทอง นี่ อันนี้มีทั้งต้น เห็นปะ นี่ เออ นั่นแหละ นี่แหละเห็ด เห็ดขี้เถ้าครับ ขี้เถ้า งาม โอ้ย นี่แหละ เห็ดแกงอร่อยที่หลายคนมองข้าม เอาขี้ดินออกหลายๆ จั่งบ่ไปถืกหมู่ในกะต่า นี่เด้ ตอนแรกเขาแนมเบิ่งเขาว่ามันเห็ดตาโล ดอกเล็กใช่ไหม แม่น ตูมเห็ดดินครับ ตรงนั้น แนมมาแต่ไกลๆ เห็นกลมๆ ขาวๆ ใสๆ ไหม แต่ว่ามัน ห็ดตาโล่ บางป่าเพิ่นก็ออกก็ได้ครับพี่น้อง คิดแล้วก็อยากกินก้อย กลับเอามาเฮ็ดอันนี้ไหมอ้าย ขนมไหม ขนมหวานไหม ขนมหวานเห็ดตาโล่ใส่ขนุน เอามาก้อยก็ได้พี่น้อง แต่ว่าบ่ทันออกโซนทางพี้ เถ้าไข่เขียวครับ ดินทราย ถืกน้ำฝน เก็บครับ ตูม ปวกขาดำน้อย ออกว่างหันคืออันเห็ดปวกสายน้ำแท้อ้าย เขาว่ามันแม่นแหละ ยังดอกเป็นอยู่ดอกเดียว ยังดอกเดียวไหม โอ้ นี่ เพราะว่าเห็นฮอยเขาเจ้าเคลียร์อยู่ โอ้ แดงแป๊บ แดงแป๊บทั้งขาทั้ง ทั้งขาทั้งดอก ขาแดงก็กินได้ครับ แต่ว่าจะบ่ค่อยแซ่บส่ำขาขาว จะเป็นหื้นน้อยๆ นะพี่น้อง มันหื้นนะ เออ มันหื้นๆ มันเฟื่อนไหมพี่กัน เฟื่อน เออ มันต้องตัดขาได้เด้อ ไม่ต้องตัดดอก เห็ดหาดเวลาตัดขาไปแล้ว อันยางเพิ่นย่อยใส่หมู่ เอาใส่ไปก่อน บ่ต้องตัด เอาแต่ขี้ดินออกก็พอ เออ พอตัดขาปุ๊บนะ ย่อยใส่ดอกอื่นโลดบัดนี้ ดำอยู่ แม่น เราจะไปถึงบ้าน ก็จะสิไปฮอดบ้าน เอา เดี๋ยวพาไปเบิ่งเห็ดขี้เถ้าลมปงงงปงงางอยู่ มันเห็ดขี้เถ้าบ่อ้าย อุ้ย ดอกบักงามหนึ่งนะ เขาเจ้าเคลียร์ไว้ เสียดาย เคลียร์ไว้ก็ซ้ำครับ ว่าแต่บ่สับถิ่ม เออ นั่นแหละ เสร็จเฮา ใครอยู่เพิ่นบ่สับถิ่ม ของอร่อยอยู่ เออ ของอร่อย ผัดกะเพราก็แซ่บ ผัดน้ำมันหอยก็ได้พี่น้อง เห็ดดินครับ ดิน ดิน ขาวดิน ขาวดิน ขาวแป้ง แล้วแต่สิเอิ้นพี่น้อง ครับ มันอ้าย นี่ เห็นไป เห็นไป อ๋อ ดอกบวบ ดอกฟักทอง ทอง อ่ะ เล็มไปเรื่อยๆ พี่น้อง ดินครับ นึ่งเด้อครับพี่น้อง นึ่งกินกับแจ่วบักพริกส้มๆ นี่ นี่อะไรเด่น ให้ถาดให้กัน เป็นไม้ติดอยู่ นี่ โอ้ ดอกหนึ่ง ผึ้งเนี่ย ผึ้งอะไร ผึ้งตองปะ ผึ้งตอง นี่ครับ อาคารใหญ่ครับ บ้านเพอเวอร์อยู่ กระดินครับ เม็ดเล็กๆ เห็ดผึ้งครับ ผึ้งตองใช่ไหม ใช่แล้ว ทำงานเลย ใจสั่น พี่น้อง เห็ดปลวกแดงครับ สามดอก นี่ สามสี่ดอก โอ้ย ใจมีเจ็บอ่ะ คุด โอ้ อันนั้นเป็นเชื้อราหรอ เออ เชื้อรา เออ นี่สองดอก นั่นนี่ก็ โอ้ นี่ดอก บ้านเชื้อราต้น เออ ตรงนี้เชื้อรา เอาเต้าดอกก็ได้ ได้ดอก นี่ดอก หน้าเด็ด นี่ต้องไปเกิดจริง สามดอกพอใจสั่น พอกระชุ่มกระชวยพี่น้อง เห็ดหาดครับ นี่ข้างบนมีสองดอก สองดอก แม่นอยู่แถวๆ โพนหม่องเฮามาเก็บมื้อนั้นล่ะอ้าย อกกำลังงามเลย ไม่ได้เลย กบเป็นหยังล่ะ กบตาด นี่ตาด โอ้ ขาใหญ่แต่บ่ยาว โอ้ ทีแรกนึกว่าเห็ดพิษว่ะ เออ เห็นดอกขาวๆ มัน โอ้ ขาว ๆ ว่าแต่เห็ดวาย ว่าแต่บ่มีคนหลายอ่ะ คนเต็มป่า นั่นๆๆ นี่ อันนี้นั่นน่ะ นี่ แม่น โอ้ ย่างหลบไปทางใดก็ยังมีแต่เสียงคนพี่น้อง คนเต็มป่า คนเต็มป่าเลย อ๋อ เห็ดดิน เห็ดดินใหญ่เห็นปะ มันดอกงาม สวย เนาะ ว่าหยังล่ะอ้าย น้อง น้องแกะเลย ใช่ โอ้ย พอดีเนาะ เห็ดขนมโลน เห็ดขนมโลนอยู่กลางป่า เอ้า บ่ทันแกะบ่อ้าย มันยังไม่แกะ น่ะ หวานเลยบัดนี้ เออ ฮะ เอาแล้วเนาะ บ่ทันได้แกะ เออ ได้ทั้งเห็ด ได้ทั้งขนมบัดทีนี้ อาลังป่าไปฮอด ได้ฮอดหมา มาต้นบ่าวกวนไปเก็บเห็ด ได้หมามาสองตัวเลยเด้อพี่น้อง เข้าป่าหาเห็ด ตัวแรกเข้ามาเพิ่นกะบ่ได้อยู่นำโดนดอก เพิ่นเกิดอุบัติเหตุเนาะ ตัวนี้ตัวที่สองครับ ที่ได้มาแต่ป่า กำลังอัน มื้อวานก็เอาไป เอ้ย มื้อวานบ่ได้เอาตัวนั้นไป วานเอาก๋วยเตี๋ยวไปตรวจโรคเนาะ ผลปรากฏว่าอันลำไส้อักเสบบ่มีเชื้อแล้วครับพี่น้อง แล้วก็ฉีดวัคซีนต่อเลย วัคซีนรวมจั่งซี้นะพี่น้อง กันป้องกันโรค แล้วก็พิษสุนัขบ้านำครับ ไปหาเลาะเบิ่งเห็ดต่อพี่น้อง พ้อหยังกะเอาอันนั้นแหละอ้าย ว่าแต่กินได้ เป็นตาออกเนาะอ้ายเนาะ เห็ดปวกแดงไหมพี่น้อง กกเขียดเป็น เออ เนี่ย ตอนนั้นเฮาไปได้อยู่ป่าหนองฮีขึ้นลำโพนจั่งซี้ต่อ อาญะเลย ฮะ เห็ดเป็นตูมไว้ โอ้ เฒ่าอาญะ เฒ่าแล้ว เอาไว้เป็นเชื้อต่อไป เห็ดดินครับ เห็ดพิษครับพี่น้องนี่ คล้ายๆ เห็ดขี้ไก่เดือนเลยครับนี่ ผมว่าเขาเก็บตัวนี้แท้ๆ เลยที่ว่าเอาไปกินแล้วก็เสียชีวิตนี่นะครับนี่ ลักษณะดอกคล้ายๆ กับเห็ดขี้เถ้าเนาะ แต่ว่าจะมีข้างๆ รอบๆ เป็นสีขาวๆ เอ้ย คล้ายๆ เห็ดขี้ไก่เดือนเลยพี่น้อง เนี่ย ระมัดระวังนำแหน่เด้อครับ ช่วงนี้เพิ่นกะกำลังออกหลายเนาะพุ่นน่ะ เต็มเลยพี่น้อง บอกแต่พี่น้องระมัดระวัง พี่น้องว่าบ่ได้เข้าป่ามาเก็บนำเด้อล่ะ พี่น้องก็สิว่าแต่อ้าย พี่น้องนอนเบิ่งคลิปอยู่เฮือนเนาะ บ่าวต้นก็สิระมัดระวังคือกันล่ะพี่น้อง กะเวลาพ้อไข่เห็ดจั่งซี้ เอามาผ่าสู่ไข่เด้อพี่น้อง ถึงว่าตอนที่เฮาเก็บเฮาบ่ได้ผ่าให้พี่น้องเบิ่ง กลับไปฮอดเฮือนนั่น กะเอาไปรีเช็คเนาะครับ เอาไปล้างทำความสะอาดแล้วกะผ่าเบิ่งสู่ดอกเลยพี่น้อง ถ้ามั่นใจแล้วจั่งค่อยเอาไปประกอบอาหารเนาะ อันตรายครับพี่น้อง ย้านมันบ่คุ้มเนาะ ถ้าเฮาเสียดายจั่งซี้นะ ต้องผ่าเบิ่งสู่ดอกครับพี่น้อง เพราะว่าเฮาบ่ได้ไปขายอยู่แล้ว แล้วเฮาไปกินเนาะ เก็บไปกินเองครับพี่น้อง บ่ได้ขาย ปลอดภัยไว้ก่อน เห็ดหยังไง เห็ดผึ้งตอม ใช่ นี่ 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 โอ้ นี่ เกิดอยู่ในอุ้มน้ำครับแก ผึ้งดำครับ โอ้ เป็นเขากำ เขากำ กำลังออก อันนี้กะต้นไม้พิษอีกชนิดหนึ่งครับพี่น้องครับ บ่แพ้กับเห็ดพิษเลยพี่น้อง อันนี้เอิ้นว่าต้นพันศาสตร์เนาะ ต้นพันศาสตร์เป็นไม้มีพิษนะครับพี่น้อง ตามต้น ตามใบ ตามอิหยังนั่นแหละครับ มีพิษเบิดเนาะ กะถ้าเป็นเห็ดหรือว่า อันนี้ที่เพิ่นไปเกิดใต้ต้นพันศาสตร์นะพี่น้อง เพิ่นจะมีพิษ บ่ว่าสิเป็นเห็ดกินได้เนาะ ถ้าเพิ่นเกิดอยู่นำใต้ต้นจั่งซั้นน่ะ อย่าไปเก็บครับพี่น้อง ระมัดระวังนำแหน่เด้อครับ บ่าวต้นไปน่ะ ถ้าลางป่าก็เกิดเป็นดงเนาะ แต่ว่าป่านี่เกิดเป็นบางโซนครับพี่น้อง เกิดห่างๆ เนาะ ระมัดระวังนำครับ ย้านพ่อแม่พี่น้องว่าเก็บเห็ดก็เป็นเห็ดกินได้ เป็นหยังคือเมาจั่งซี้นะครับ นี่ สาเหตุก็อาจจะเป็นเพราะว่าต้นนี้ก็ได้ครับ ต้นพันศาสตร์ครับพี่น้อง คือเอาคักเอาแน่แท้ละอ้าย โอ้ยเนาะ มาจ่งให้จักดอกเลยบัดนี้ มาก็จะเอาเห็ดปวกครับพี่น้อง โอ้ย มายังไงพอดอกเลยบัดนี้ สิแม่นได้หลายดอกอยู่เติบอยู่ตัวนี่ อ้อมพุ่นเลย ดอกฟักทองครับ แม่นบ่ล่ะ หงายท้องขึ้นมาเบิ่ง เออ แม่น เหลือง ตัวแดงครับ สามดอก เห็ดไข่เขียวครับพี่น้องครับ ดอกกำลังสวยๆ งามๆ เลย ดีค่ะ ขา งาม เห็ดไข่เลย ดอกใหญ่มาก ถ่ายไว้เนี่ย ถ่ายไว้เนี่ย โอ้ เห็ดไข่ปะล่ะ เออ เห็ดไข่ขาว ใช่ไหม ใช่ มันลอยกินเนี่ยครับ ปลอก จับมือเบาๆ อ้าย โดนน้ำ เห็ดขี้เถ้าครับ ความเปราะ โดนน้ำนั่นนะ ไม่ มันถืกน้ำตะไคร้ มันเถ้า บ่เอา บ่เอา เปื่อยโรคเหงาๆ เปื่อยอะ เหมือนเป็นเชื้อ งาน ว้าว ตาดีแท้อ้าย นี่พี่น้อง ไอ้ก้อนเนาะ พอปวกแดง เปิดเบิ่งก่อนอ้าย เปิดเบิ่งก่อน นี่ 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 ตุ่ม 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 มาแล้ว ตุ่ม มาแล้ว เออ เคลียร์เบิ่ง นี่ใหม่ๆ ปึ๊บ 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 นี่อยู่ นี่ข้างล่างบ่ นาน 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 นี่ นาน นาน หัวหลุด แต่เดี๋ยวมันจะมีออกไปฟังตั้งพุ่น เพราะว่าหมู่ละสามดอก หมู่นี่หลายดอกอยู่ มันว่า แต่ก็บ่ทันหมู่ใหญ่ๆ 10 ดอกเนาะ เคลียร์เบิ่งก่อน เปิดเบิ่งจักคราวก่อนเด้อพี่น้อง เดี๋ยวมันออกไปอีก เอามาเก็บครับ นั่นขุดแล้ว ขาไม่ยาว ขาบ่ยาว เนาะ ไม่ยาว นี่ดอกนี่นะ ขาไม่ยาว นี่ดอกนี่ อัดดินมาเพื่อนนะ อัดแน่นๆ อัดแน่นๆ เพราะว่าแต่ล่างมันจะเป็นปวก ปวก แต่ถ้าเฮาอัดบ่แน่นปุ๊บนะ น้ำมันจะไหลเข้า ว้าว ได้นำเพิ่นอยู่เด้อ เจ็ดดอก เจ็ดดอก อ๋อ สิเอาเด้อ หมู่แรกสาม หมู่นี้สอง เอ้ย หมู่นี้เจ็ด 73 37 ไว้ 37 37 ปวกแดงพี่น้อง เอา ใส่เอา แต่ว่าถ้าบ่ถืกก็อย่ามาว่า ถ้าบ่ถืกก็อย่ามาว่ากันเด้อพี่น้อง คิดดี เห็ดเผิ่งข้างๆ กับอันหมู่เห็ดปวกแดงเลยพี่น้อง นี่ดอกงาม อุ้ย เห็ดเผิ่งตอง งามๆ เลย เห็ดดอกฟักทองครับ ดอกฟักทองครับ เห็ดดอกฟักทองครับ เห็ดไข่เขียวครับ ออกมา ได้ละ นี่ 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 เจ้าแป้งอยู่นี่ เจ้าแป้งเลย งามพับๆ เลยบ่ สองด อก ตูมกัน สองดอก สามดอกกันนะ สองดอก ตูมกัน ตูม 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 งานแวง นู่นดอกตูม แวงเนี่ย นู่นตูม ตูมนี่ นี่ไหม เออ เห็นแล้ว นี่ยัง เห็นแล้ว ข้างหน้าก็มีอีกครับ มา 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 เดี๋ยว นั่น งามไหม งามอยู่ เห็ดตีนครับ มา มา ปล่อยแต่ยังสีเดียวข่อย นี่ดอกฟักทอง ไอ้กอนว่ามันสมกับเจ้าอยู่ ไอ้กอนว่า ปล่อยแต่จังซั่นแหล้ว อันไอ้กอนเพิ่นว่า มันก็กินได้คือกันเด้อ ดูถูกเด้อ นี่เห็นบ่ดอกหนึ่ง เห็นบ่ นี่เห็นบ่ ข่อยบ่ปล่อยเห็ดปวกแดงนำเจ้าก็ได้ นั่น อันนี้เพิ่นพ้อเห็ดราคาแพงพี่น้อง เพิ่นก็เลยโอ้ เพิ่นก็เลยว่าบ่าวต้น พ้อแต่เห็ดดิน เห็ดอันนี้ สี่ดอกหนึ่ง เอา ไอ้กอน มันก็แม่นคือคำเจ้าว่านั่นแหละ ข้อยก็พ้อแต่เห็ด เอานี่ ดอกเพียง นั่นดอกหนึ่งจะสิเหยียบอยู่ เออ เป็นปุ่มเป็นโงนอยู่ เออ ปุ่นดอกหนึ่ง โอ้ย แม่นคือคำเพิ่นว่าอยู่ ปุ่น เห็นปะ ปุ่น ปุ่นเด้ ดอกอยู่ใต้ใบไม้ปุ่น เห็นไป เห็นไหม นี่ ไปบัดนี้ พาข่อยไปเอาเห็ดปวกแดงบัดนี้ มา เห็ดปวกแดงครับ เห็ดดินครับ ดอกตูม เห็ดดินดอกตูมครับ ดินครับ ดอกตูม ไม่ใช่ตูมนี่ บานเลยเหรอ โอ้ย อยู่กับปลวก เห็ดปวกดิน โอ้ย ปลวกกัด โอ้ย แต่มีจึงก่อนนะ มันกัดมือ เดี๋ยวมันกัดมือ เห็ดดินครับ น่ะ งามอยู่เลย แข้งโพกอยู่ ได้บ่ล่ะอ้าย มันจะเละบ่ น่าจะเละอยู่ เผิ่งหวานบ่ ไม่ได้แล้ว โอ้ย บ่ได้แล้ว เผาแล้วพี่น้อง เห็ดอะไร มีเห็ดปวกด้วยนี่ ข่อยกับเปล่าหูมา เห็ดปวกกระดำ นี่เห็ดไก่ อันนี้เห็ดอะไรพิษอ่ะ เห็ดพิษ นู่น อันนี้ข่อยกับเปล่าหูมานี่บ่ เอิ้นข่อยบ่เอาดิบ่ นี่ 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 อ๋อ เห็ดไข่ ปล่อยเห็ดไข่อยู่พุ่น โอ้ย เห็ดปวกกระดำ บ่ว่าสิให้พี่น้องเบิ่งอันนี้ เห็ดพิษไหมพี่น้องนี่ คล้ายๆ เห็ดขี้ไก่เดือนเนาะ ที่ว่าเขาเจ้าเอาไปกินกัน แล้วก็เสียชีวิตกันน่ะนะครับ ดอกงามอยู่ ก็ฟ้าวเรียนบูป่าบูดงไว้ งาม บูย งามไม้อะ งามอยู่ หนูปวกกระดำอยู่ คนพี่น้อง ปวกอยู่ไกลคน งามอยู่นี่ ปวกกระดำครับ ก็ได้อันหลายๆ ดอกเนาะ เห็ดดินทั้งโพนนะ นี่ดิ แต่ใหม่ๆ ดิน ดินครับ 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 เด็ดๆ บ่เอา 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 ปวกขาดำครับ หลักใหม่ โอ้ย มันตะลุโตนแท้ ไอ้ขี้เถ้าข่อย โอ้ นี่ ออกงามอยู่เด้ ดำปี๋เลย มันบ่อ้าย ดำปี๋เลย นี่ ดอกบานก็มีก็แค่จริงเนี่ย ยัง นี่ ผึ้งหวานครับ สองดอก เห็ดปอแดงครับ ขึ้นเชื้อรา ขึ้นรา เห็ดพุงหมูครับ ใช่เลย สองดอก กอแดงครับ โอ้ คือ โอ้ ครับ เห็ดดินครับ โอ้ เห็ดหาดครับ นี่ ดอกหนึ่ง เห็ดพุงหมู นี่เอาเห็ดหาดกัน เห็ดพุงหมูครับ เห็ดผึ้งหวานครับ เห็ดหาดครับ สองดอก นี่ ตรงนี้คือจั่งเป็นดงอยู่แต่ละ นี่ ดงเห็ดหาด ขึ้นรา ขึ้นราบ่เอา ดอกใดขึ้นราบ่เอา ดอกหนึ่ง อาจจะเละ ดอก แม่นบ่เจ้าว่า แม่นอยู่ แม่นไหมวะ แม่นบ่ มันหัวแหลมๆ บ่ บ่แหลมสิบ่ บ่แหลมก็บ่แม่นตั๊ว ลองไงขึ้นมาเบิ่งเบิ่ง แต่แม่นเห็ดพิษดอกที่ข่อยว่านั่นบ่น่ะ น่า แม่นอีหลี เห็ดพิษพี่น้อง นี่ไกลๆ แม่นเห็ดปวกขาดำ นี่เห็นใหญ่อยู่ ฮะ ขึ้นปัน ใส่ เต่าฟ้ามือ เต่าฟ้ามือ เอาเห็ดละโงกก่อน มันต้องไปเอาเห็ดเผิ่ง นี่ข้างทาง เห็ดละโงกเหลืองครับ โอ้ย ตั้งล่างเป็นเสือเชื้อรา แต่ดอกมันน่ะ แต่ดอก ดอกมันน่ะ เออ แกงใส่หมู ฟ้ามือ นี่นะ เห็ดเผิ่งเซาซ้ำฟ้ามือ ปาด อู้ ฟ้ามือไหม ซ้ำฟ้ามือเลย งุ่มเตะเสพอยู่ อย่าเฒ่านะ ว้าว โอ้ บ่เฒ่า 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 เฮ็ดอีหยัง เฮ็ดถ่านนี่ เห็นไหม นี่ เฮ็ดถ่าน นี่ เฮ็ดถ่านไง โอ้ ถ่านย่อย อันนั้นเนาะ เขาเจ้าแบกออกไปเป็นอัน เป็นถุงอยู่ เป็นหยังเกาะ เป็นหมู เป็นพุงหมู นี่ โอ้ย แซ่บตัวนี้ เก็บเลย เห็ดพุงหมูครับ แม่นนี่คือบ่ ใต้ใบไม้ก็เป็นสีนุ่นๆ ไหนอะ ใบนั้นนี่บ่ มา รอตัว ไม่มี กอแดงครับ เห็ดพุงหมูครับ เห็ดไข่เขียวครับ เห็ดดอกฟักทองครับ อยู่ในอุ้มพุ้น โอ้ เก็บไปเก็บมา เล็มไปเล็มมาก็ได้ เต็มตาอันเนี้ย เห็ดเผิ่ง ว่าแต่เห็ดดอกบ่อือเนาะ ดอกฟักทองครับ เห็ดดินครับ เห็ดผึ้งตองครับ งามเนาะดอกนี้เนาะ งาม ผึ้งดำครับ ผึ้งดำใช่ไหม ใช่ ผึ้งดำมันแบบว่า ไหนดูสิ มีเชื้อราไหม เป็นขาวๆ โอ้ย น่าสงสาร เอ้ย น่าสงสารเพิ่นนะ น่าเสียดาย ครับ เสียดายหน่อยเนาะ สามสี่ดอกนี่ข้างใน เป็นเชื้อราเบิดเลยพี่น้อง กอแดงครับ เฮ็ดหยังล่ะ ผึ้งตอง ผึ้งตอง อยู่ข้างในกระเจียว ข้างหน้าก็มีไข่เขียว ดี อุ้ย หลุดไป แต่สิบ่ โอ้ นี่ดิ โอ้ โห เอา สิออกจากป่าแล้วเด้อครับพี่น้องครับ หามาพ้อกันกับคุณยายครับ พี่สาวลัดบ้านนาเนาะ สิมาเบิ่งเห็ดนำกันครับ โอ้ย ว่าแต่สิบ่หมาน ว่าแต่แม่นเห็ดวายแล้วพี่น้อง เพิ่นก็วายอยู่ดอกเนาะ พูดถึงเนาะ แต่ว่าเพิ่นก็มีอันขึ้นใหม่นำเนี่ย อาจจะเป็นแบบว่าเห็ดเปลี่ยนชุดนะพี่น้อง เห็ดปวกก็กำลังออกครับพี่น้อง เห็ดปวกแดง อันนี้มา 4 โมงเช้าเด้อครับนี่ นี่ เห็ดเผิ้ง เห็ดไข่ เห็ดพุงหมู ได้หลายดอกอยู่ครับ เห็ดปวกแดงนำสองหมู่เนาะ หมู่หนึ่งสามดอก จริงๆก็หลายดอกอยู่ แต่ว่าเพิ่นขึ้นเชื้อรา หมู่ที่สองก็เจ็ดดอกพี่น้อง อันนี้ของสาวลัดบ้านนาครับคุณยาย ยกขึ้นคือจั่งเกือบได้สิเซ เห็ดหลายเลย เต็มกะต่าหนักเลย ยกขึ้นเวียงมาหนึ่งเกือบตะหงายท้องคือกันว่า เห็ดถ่าน พากันเป็นพากันได้เห็ดถ่าน เห็ดถ่านพี่น้อง บอกเป็นหมู่ๆเลย คุณยายนี่เก็บจนปวดหลังเลย เป็นจั่งใดคุณยาย เมื่อยบ่ คือเก่า ม่วนคือเก่า ม่วนคือเก่า หมานคือเก่า หมานคือเก่า ฝากไปติดตามรับชมอันทางยูทูบเนาะครับเนาะ ของสาวลัดบ้านนาเนี่ยเด้อครับ เพจเพิ่นก็เฮ็ดนะครับ ทั้งเพจทั้งยูทูบเนาะ สองช่องทางคือจั่งบ่าวตูนบ่าวกอนครับ ไป สำหรับคลิปนี้ก็เอาไว้ส่ำนี้เด้อครับ ขอบคุณหลายๆที่มาร่วมหาอิหยังก่อ เห็ด กำลังจะว่าหน่อไม้อีกแล้ว หาเห็ดนำบ่าวตูนบ่าวกอน สาวลัดบ้านนา แล้วก็คุณยายนะครับ ไว้พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีค่ะ พิกัดเฮากะหม่องเก่าครับพี่น้อง ป่าบ้านพระเสา อำเภอมหาชนะชัย จังหวัดยโสธรครับ เป็นป่าที่ย่างง่ายเนาะครับเนาะ กะยุงกะบ่ค่อยฮ้ายปานใด แล้วกะโซนฮกแฮงๆกะฮกจนว่าย่างบ่ได้ แต่ว่าส่วนใหญ่กะจะบ่ค่อยฮกเนาะ นี่ย่างได้อยู่ ผู้เฒ่ากะย่างได้พี่น้อง พาคุณแม่มาออก แม่น พาคุณแม่มาออกกำลังกาย คุณยายมา บ่ค่อยฮกปานใดครับ ป่านี่ ไปละครับ ทางออกป่าไปหารถอยู่ต่อหน้าพุ้นล่ะครับพี่น้องครับ กะถ่ายคลิปกะมาคุยกับพ่อแม่พี่น้องนะครับเนาะ กะบ่าวตูนบ่าวกอนก็ต้องขอบคุณพ่อแม่พี่น้องหลายๆเด้อครับ ที่รับชมคลิปบ่าวตูนบ่าวกอนเนาะครับ กะเป็นพี่น้องว่าเบิ่งแล้ว ฮะ พุงหมู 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 เป็นพี่น้องว่าเบิ่งแล้วมีความสุข คลิปย้อนหลังจั่งซี้เนาะ ฮะ หลายดอกเลยบ่ โอ้โห โอ้ เอา นั่น อู้ พุงหมู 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 แม่ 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 เอาหาเบิ่งพุงหมู มีดเก็บได้ตัว เออ บ่เป็นหยัง เอาข้างไว้เทิงหั่นแหละอ้าย เอาหาเบิ่งพุงหมูออก โอ้ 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 ออกกลางทาง เห็ดพุงหมูหรือว่าเห็ดเผิ้งด่างแหครับ มันแม่นเบิดแล้วบ่ นี่ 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 แม่นบ่นี่ อันนั้น นั่น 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 ดอกหนึ่ง เอาเน่าบ่ เน่า อ๋อ จุ่มหนึ่ง ตาดีแท้อ้าย บอกว่าสิว่าขอบคุณพ่อแม่พี่น้องหลายๆ เพราะว่าบ่าวตูนมื้อใดบ่ได้ไปไสนั่นจะเอาคลิป แต่ว่าสมมุติว่ามื้อนี้บ่าวตูนลงคลิปไปสองคลิปจั่งซี้เนาะ บ่าวตูนก็จะเอามารวมกันเป็นคลิปหนึ่งนะครับ ให้พี่น้องได้รับชมย้อนหลังแบบยาวๆ บ่ได้เปลี่ยนคลิปจั่งซี้นะพี่น้อง เพราะว่าบางท่านก็ว่า โอ้ อันคลิปคือสั้นแท้ แป๊บเดียวก็จบจั่งซี้เนาะ แล้วเดี๋ยวก็ได้เปลี่ยนคลิปแล้วจั่งซี้ ก็เลยเอาลงไว้ยาวๆเด้อครับพี่น้อง เอาไว้ถ้าเบิ่งแบบจั่งใด๋ล่ะ เขาเอิ้นเบิ่งยาวๆเพลินๆจั่งซี้นะครับ แต่ว่าอันนี้แดง เห็ดขี้เถ้าดอกนึง เห็นบ่ พุ้น บานตุบหมูบอยู่พุ้น เห็นไป เจอแล้ว นั่นแม่น นั่นแม่น เออ เห็ดขี้เถ้า แต่ว่าสำหรับพี่น้องที่อันเบิ่งแล้วก็ว่าอิหยังก่อนล่ะ อยากมาเก็บจั่งซี้นะครับ เพราะว่าบางเทื่อมันก็บ่ได้แบบอัปเดตแบบวันต่อวันจั่งซี้เนาะ เพราะว่าเป็นคลิปย้อนหลังเนาะ ฟ้าจะเป็นน้ำเลย ฟ้าสิเป็นน้ำ โอ้ ฝนก็สิตกแล้ว พี่น้องว่าเบิ่งแล้วมีความสุข บ่าวต้นบ่าวกรก็ดีใจเด้อพี่น้อง ขอบคุณหลายๆ เด้อครับ ที่ยังฮักยังแพงกันครับเนาะ แม่นบ่อ้ายกร เพราะว่าบางมื้อบ่าวต้นก็บ่ได้มาจั่งซี้เนาะ ก็เลยได้เอาลงจั่งซั่นนะพี่น้อง ภารกิจหลาย โดยเฉพาะอันพาหมาไปหาหมอพี่น้อง หมาห้าตัว แล้วก็ตัวนั้นนัด แล้วก็ตัวนี้นัด แต่ว่าสิครบเนาะ ฮะ นัดคนละมื้อคนละหม่องพร้อมนะ เพราะว่าเอาเข้าคนละโรงพยาบาล ตัวหนึ่งใกล้บ้าน ตัวหนึ่งไกลบ้านเนาะ มีทางใดละบัดนี้อ้าย ทางขวาเห็นไหม ทางขวา ทางขวา ไป ค่อยพ้อกันใหม่คลิปหน้าเด้อครับ มาถ่ายคลิปอัปเดตช่วงท้ายๆ เนาะ คุยกับพ่อแม่พี่น้องครับ เพราะว่าห่าลางเทื่อบ่าวต้นตอบคอมเมนต์ช้านะครับพี่น้อง ตอบคอมเมนต์ช้า ทั้งเพจทั้งยูทูบ บ่าวต้นก็เฮ็ดนำบ่ทันครับ ไปละครับ